މިއާއެކު މެޗުގެ ކުޅުން ފެށިގެން މިދިޔައީ. ވެމްކޯ ޓީމުން ކުޅުން ފަށައިގެން ޓީމްގެ އައިހަމް. އާޔާ. ކުރިއަށް ދިޔަ އަޅުމުގެ ތެރޭގަ ޚުދާދާދީ އަތުން އައިސް ގެއްލުނު ބޯޅަ. ދެވަނަ ފަހަރު ވެސް ޚުދާދާދީ ބްލޮކް ކުރާ. އަޔާޒް މުޅި ބޯޅަ ގޯލްގެ ތެރެއަށް ފޮނުވާލައިގެން. މެޗުގެ ހަވަނަ މިނެޓްގަ ފެނަކަ ޓީމުން ލީޑް ނެގީ މި. ދެންމެ ޚުދާދާދީ އަތުން ގެއްލުނު ބޯޅައެއް. އަޔާޒް ބޯޅަ ހިފައި މެދުތެރެއަށް ޖެހިލާފަ ފޮނުވާލި ހަމަލާ ގޯލްގެ ތެރެއަށް އަމާޒުކޮށްލައިގެން ފެނަކަ ޓީމުން ލީޑު ފުޅާ ކުރީ މި. މެދުތެރެއިން ދެންމެ ވަރަށް ހުސްކޮށް އަޔާޒަށް ލިބިގެން ދިޔަ ފުރުސަތެއް ވެމްކޯ ޓީމްގެ ކުޅުންތެރިން. ޚުދާދާދީ ޖައްސާލި ބޯޅަ އަޔާޒް މިފަހަރު ހޯދާ ކުރިއަށް މި އަންނަނީ. އަޔާޒް އެއްލާލި ބޯޅަ ގޯލްގެ ތެރެއަށް ވެދެގެން އަޔާޒްގެ ހެޓްރިކް މި ހަމަކުރީ. 3-0ގެ ނަތީޖާއަކުން ފެނަކަ ލީޑު ކުރަމުން ދަނީ. ދެންމެވެސް ވެމްކޯ ޓީމްގެ ކުޅުންތެރިން ހެދި ގޯހެއް. މުބީން. އޮނިދި ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއަށް ވެދެގެން. ދެވަނަ ހާފް ފަށައިގެން ފަސްވަނަ މިނެޓްގަ ފެނަކަ ޓީމުން ޓީމްގެ ހަތަރުވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. ކުރިއަށް ދިޔަ އަޅުމުގެ ތެރޭގަ އަނެއްކާވެސް އޮނިދި ލިބިގެން ދިޔަ ބޯޅަ ގޯލްގެ ތެރެއަށް ފޮނުވާލައިގެން. ފެނަކަ ޓީމުން އެ ޓީމްގެ ފަސްވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. އޮނިދީގެ ދެވަނަ ލަނޑު މި މެޗްގަ. ޝަފާން ވަރަށް ރީއްޗަށް އެނބުރިލާ ފޮނުވާލި ހަމަލާ މިފަހަރު ދަނޑީގަ ޖެހިފަ. ކީޕަރު ގައިގަ ޖެހިފަ ގޯލްގެ ތެރެއަށް ވެދިގެން މިދިޔައީ. ވެމްކޯ ޓީމު އެ ޓީމްގެ ފުރަތަމަ ލަނޑު މި ކާމިޔާބު ކުރީ. މަހުދީ. ބޯޅަ ހިފާ ކުރިއަށް އަރާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއަށް އަމާޒުކޮށްލައިގެން ވެމްކޯ ޓީމުން އެ ޓީމްގެ ދެވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. އައްޒާމް ކުރިއަށް ދިޔަ އަޅުމުގެ ތެރޭގަ ޝިޔާހު އޭނަ ފައުލް ކޮށްފަ މިވަނީ. މިއާއެކު ދުރު ޕެނަލްޓީއެއް ފެނަކަ ޓީމަށް ލިބިގެން ދާނެ. ހަވަނަ ފައުލް. އައްޒާމް ފޮނުވާލި ޕެނަލްޓީ ސީދާ ގޯލްކީޕަރ ދިމާލަށް ފޮނުވާލި، ކީޕަރ ބޯޅަ ދިފާއު ކުރި. ފެނަކަ ޓީމު ވަރަށް ބޮޑަށް ޑިފެންސް ކޮށްގެން ކުޅެމުންދާ ދަނޑިވަޅެއް. މަހުދީ ފޮނުވާލި ހަމަލާ ގޯލްގެ މަތީ ކަނަށް އަމާޒުކޮށްލައިގެން. ވެމްކޯ ޓީމު ފަރަގު ކުޑަކުރީ މި ދެ ލަނޑަށް މިހާރު 5-3 މެޗުގެ ސްކޯއަކީ. ޝަފާން ފޮނުވާލި ބޯޅަ އޭރިއާ ތެރެ، މަހުދީ ދެންމެ ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ އޭނާގެ އަތުގަ ބޯޅަ ޖެހިފަ މިވަނީ. މިއާއެކު ދުރު ޕެނަލްޓީ އަނެއްކާވެސް ފެނަކަ ޓީމަށް ލިބިގެން ދާނެ. އަހްމަދު ފޮނުވާލި ޕެނަލްޓީ ގޯލަށް އަމާޒު ނުވެ މިދިޔައީ. މިފަހަރު މާމަތިން ފޮނުވާލި. ލީޑު ފުޅާކުރަން ރަނގަޅު ފުރުސަތެއް ލިބި ބޭކާރުވެގެން މިދިޔައީ. އޮންލީ ބޯޅަ ހޯދާ ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ އޭނަ ފައުލް ކޮށްފަ މިވަނީ. އަނެއްކާވެސް ދުރު ޕެނަލްޓީއެއް. އޮންލީ ތިރިތިރިން ފޮނުވާލި ޕެނަލްޓީ ކީޕަރ ދިފާއު ކުރީ މިފަހަރު. ޝަފާން ބޯޅަ ހޯދާފަ ކުރިއަށް މިއަރަނީ. ޝަފާން ކުރިއަށް އެރިތަނުން ހާޒިމް އޭނަ ފައުލް ކުރީ މި. ހާޒިމަށް ރީނދޫ ކާޑެއް ރެފްރީ މި ދެއްކީ. ޝަފާން ފޮނުވާލި ޕެނަލްޓީ ހުރަސް އަރިމަތީ ދަނޑީގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. ބާކީ ސިކުންތުކޮޅެއް. ނާޝިދް. ޒިމާމް ބޯޅަ ހޯދާފަ ކުރިއަށް އެދި ބޯޅަ އަނެއްކާވެސް ޕެނަލްޓީއެއް މިފަހަރު. ޝަފާން މިފަހަރު ފޮނުވާލި ހަމަލާ ދިފާއު ކުރި ކީޕަރު. މިއާއެކު މެޗުގެ ކުޅުން ނިމިގެން މިދިޔައީ. މުބާރާތުގެ ފައިނަލަށް ޓީމް ފެނަކަ ދަތުރު ކުރީ މި. ވެމްކޯ ބަލިކުރުމަށްފަހު މިއަހަރުގެ މުބާރާތުގެ ފައިނަލްގެ ފުރަތަމަ ޖާގަ ފެނަކައިން މި ހޯދީ.